실시간 기나입니다. 다이어트 검은전에 뜬 알림을 보고 구독, 좋아요를 누르셨나요? 혹시 아직 안 누르셨다면 눌러주시면 정말 감사하겠습니다. 그럼 영상 볼게요. 응? 나 댓글 만드는 중인데. 공부나라? 그건 안 되는데. 엄마, 공부할게. 근데 감사합니다. 근데 여기서 지내면 진짜 공부만 하나요? 네, 근데 공부 많이 어려워요? 네. 망했다. 오, 매뉴얼이 있네. 어디 보자. 뭐야, 매일 공부 5시간? 말도 안 돼. 그럼 나 오늘 공부 5시간 안 하면 벌금 내야 하네. 빨리 해야겠다. 공부 5시간 해서 그런지 잠을 잤는데도 졸리네. 헐, 뭐야, 7시 40분? 빨리 학교 가야겠다. 응원물 선생님을 찾으라고 했었지. 응원물 선생님 어디 계시지? 응원물 선생님? 열세 살이요. 네? 아니요. 저 6학년 수업도 어려운데. 13살 맞는데요. 저도 그러는 게 좋을 것 같아요. 네. 아니, 하루에 공부 5시간씩 안 하면 벌금 10만 원이라잖아. 네? 네, 왜요? 응? 엥? 진짜요? 누가 그래요? 헐, 저 진짜 몰랐는데.
그럼 일단 실시간을 꺼야 할까요? 그렇죠. 죄송합니다. 생각해보니까 그 사실이라는 증거는 아직 없네요. 어쩔 수 없죠 뭐. 여러분, 저 방금 사례 들렸어요. 네, 뭐 그렇다고요. 내일 학교 가기 싫다. 영상이 올라갔을 때쯤에 학교 끝나고 학원차 기다리고 있겠지만요. 근데 내일 시간표 꽝이네요. 국어 연속 2교시에 수학에다가 나머지는 생략하겠습니다. 아무튼 그럼 전 이제 실시간 끌게요. 같이 시청해주셔서 감사하고 재밌으셨다면 좋아요 한 번씩만 부탁드릴게요. 안녕히 계세요. 장.